హాయ్ అండి, నమస్తే. నేను విజయవాడ నుంచి సురేష్ అగ్రి ఫామ్ నుంచి మాట్లాడుతున్నాను. ఈ వీడియోలో కనిపిస్తున్నవి మా యొక్క 20 డేస్ చిక్స్ అండి. ఇవి మీకు డే 5 డేస్ చిక్ అప్పుడు కూడా ఈ వీడియో మీకు ఒకసారి పెట్టానండి. ఈ 20 డేస్ చిక్స్ చూపిద్దామని పెట్టానండి. ఇప్పుడు మా దగ్గర ఇలా పొదుగుడు పెట్టలు అవైలబిలిటీగా లేనప్పుడు ఇలా బ్రూడింగ్లో పెడతామండి. చాలా హై క్వాలిటీ పిల్లలు ఇవి. ఈ సమ్మర్లో పిల్లల్ని చాలా జాగ్రత్తగా కాపాడుకుంటే మన చేతికి వస్తాయండి. ఈ పిల్లల్ని కాపాడుతున్నది పెద్ద టాస్క్ అండి. చక్కగా టైం టు టైం మెడిసిన్స్, మంచి ఫీడ్ ఇచ్చుకుంటే బతికించుకోవాలి. థ్యాంక్ యూ వెరీ మచ్.